ఓం శ్రీ సాయిరామ్. వేదపురుషుడైన భగవాన్ శ్రీ సత్యసాయిబాబా వారి దివ్య చరణారవిందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణా తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. ఈనాడు మనం నేర్చుకోబోయే మంత్రం ఉదక శాంతి మంత్రం. ఈ మంత్రాన్ని ప్రారంభించే ముందు గణపతి ప్రార్థనను మనం చెప్పుకుందాం. గణానాం త్వా గణపతిగుం భవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः. హరి ఓం. నేను ఒకసారి చెప్తాను, మీరు రెండుసార్లు దాన్ని రిపీట్ చేయండి. తేజోసి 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 తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి తేజస్వదస్తు మే ముఖం తేజస్వదస్తు మే ముఖం తేజస్వదస్తు మే ముఖం తేజస్వచ్చిరో అస్తు మే తేజస్వచ్చిరో అస్తు మే తేజస్వచ్చిరో అస్తు మే తేజస్వాన్ విశ్వతః ప్రత్యంగ్ తేజస్వాన్ విశ్వతః ప్రత్యంగ్ తేజస్వాన్ విశ్వతః ప్రత్యంగ్ తేజసా సంపిపృగ్ధిమా తేజసా సంపిపృగ్ధిమా తేజసా సంపిపృగ్ధిమా ఓజోసి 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 తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి ఓజస్వతస్తు మే ముఖం ఓజస్వదస్తు మే ముఖం ఓజస్వదస్తు మే ముఖం ఓజస్వచ్చిరో అస్తు మే ఓజస్వచ్చిరో అస్తు మే ఓజస్వచ్చిరో అస్తు మే ఓజస్వాన్ విశ్వతః ప్రత్యంగ్ ఓజస్వాన్ విశ్వతః ప్రత్యంగ్ ఓజస్వాన్ విశ్వతః ప్రత్యంగ్ ఓజసా సంపిపృగ్ధిమా ఓజసా సంపిపృగ్ధిమా ఓజసా సంపిపృగ్ధిమా పయోసి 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 తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి పయస్వదస్తు మే ముఖం పయస్వదస్తు మే ముఖం పయస్వదస్తు మే ముఖం పయస్వచ్చిరో అస్తు మే పయస్వచ్చిరో అస్తు మే పయస్వచ్చిరో అస్తు మే పయస్వాన్ విశ్వతః ప్రత్యంగ్ పయస్వాన్ విశ్వతః ప్రత్యంగ్ పయస్వాన్ విశ్వతః ప్రత్యంగ్ పయసా సంపిపృగ్ధిమా పయసా సంపిపృగ్ధిమా పయసా సంపిపృగ్ధిమా ఆయురసి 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 తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి తత్తే ప్రయచ్ఛామి ఆయుష్మదస్తు మే ముఖం ఆయుష్మదస్తు మే ముఖం ఆయుష్మదస్తు మే ముఖం ఆయుష్మచ్చిరో అస్తు మే ఆయుష్మచ్చిరో అస్తు మే ఆయుష్మచ్చిరో అస్తు మే ఆయుష్మాన్ విశ్వతః ప్రత్యంగ్ ఆయుష్మాన్ విశ్వతః ప్రత్యంగ్ ఆయుష్మాన్ విశ్వతః ప్రత్యంగ్ ఆయుషా సంపిపృగ్ధిమా. आयुषा సంపిపృద్ధిమా ఆయుషా సంపిపృద్ధిమా. ఇక్కడ వరకు మనం ఒకసారి కలిపి ఎంత చెప్పుకుందాం. తేజోసి తత్తే ప్రయచ్ఛామి తేజస్వదస్తు మే ముఖం తేజస్వచ్చిరో అస్తు మే తేజస్వాన్ విశ్వతః ప్రత్యంగ్ తేజసా సంపిపృద్ధిమా ఓజోసి తత్తే ప్రయచ్ఛామి ఓజస్వదస్తు మే ముఖం ఓజస్వచ్చిరో అస్తు మే ఓజస్వాన్ విశ్వతః ప్రత్యంగ్ ఓజసా సంపిపృద్ధిమా పయోసి తత్తే ప్రయచ్ఛామి పయస్వదస్తు మే ముఖం పయస్వచ్చిరో అస్తు మే పయస్వాన్ విశ్వతః ప్రత్యంగ్ పయసా సంపిపృద్ధిమా ఆయురసి తత్తే ప్రయచ్ఛామి ఆయుష్మదస్తు మే ముఖం ఆయుష్మచ్చిరో అస్తు మే ఆయుష్మాన్ విశ్వతః ప్రత్యంగ్ ఆయుషా సంపిపృద్ధిమా. ఇమమగ్న ఆయుషే వర్చసే కృధి. ఇమమగ్న ఆయుషే వర్చసే కృధి. ఇమమగ్న ఆయుషే వర్చసే కృధి. ప్రియగుం రేతో ప్రియగుం రేతో ప్రియగుం రేతో వరుణ సోమరాజన్ వరుణ సోమరాజన్ వరుణ సోమరాజన్. ప్రియగుం రేతో వరుణ సోమరాజన్ ప్రియగుం రేతో వరుణ సోమరాజన్ ప్రియగుం రేతో వరుణ సోమరాజన్. మాతేవాస్మా మాతేవాస్మా మాతేవాస్మా. అదితే శర్మ యచ్ఛ అదితే శర్మ యచ్ఛ అదితే శర్మ యచ్ఛ. మాతేవాస్మా అదితే శర్మ యచ్ఛ మాతేవాస్మా అదితే శర్మ యచ్ఛ మాతేవాస్మా అదితే శర్మ యచ్ఛ. విశ్వే దేవా జరతష్ఠిర్యథా సత్ విశ్వే దేవా జరదష్ఠిర్యథా సత్ విశ్వే దేవా జరదష్ఠిర్యథా సత్. ఆయురసి విశ్వాయురసి ఆయురసి విశ్వాయురసి ఆయురసి విశ్వాయురసి. సర్వాయురసి సర్వమాయురసి సర్వాయురసి సర్వమాయురసి సర్వాయురసి సర్వమాయురసి. యతో వాతో మనోజవాః యతో వాతో మనోజవాః యతో వాతో మనోజవాః. యతః క్షరంతి సింధవః యతః క్షరంతి సింధవః యతః క్షరంతి సింధవః. తాసాం త్వా తాసాం త్వా తాసాం త్వా సర్వాసాగుం రుచా సర్వాసాగుం రుచా సర్వాసాగుం రుచా. తాసాం త్వా సర్వాసాగుం రుచా తాసాం త్వా సర్వాసాగుం రుచా తాసాం త్వా సర్వాసాగుం రుచా. అభిషించామి అభిషించామి అభిషించామి. వర్చసా వర్చసా వర్చసా. అభిషించామి వర్చసా అభిషించామి వర్చసా అభిషించామి వర్చసా. సముద్ర ఇవాసి గంహనా సముద్ర ఇవాసి గంహనా సముద్ర ఇవాసి గంహనా. సోమ ఇవాస్యదాభ్యః సోమ ఇవాస్యదాభ్యః। सोम इवास्य दाभ्यः। अग्निरिव विश्वतः प्रत्यङ्। अग्निरिव विश्वतः प्रत्यङ्। अग्निरिव विश्वतः प्रत्यङ्। सूर्य इव। सूर्य इव। सूर्य इव। ज्योतिषा विभूः। ज्योतिषा विभूः। ज्योतिषा विभूः। सूर्य इव ज्योतिषा विभूः। सूर्य इव ज्योतिषा विभूः। सूर्य इव ज्योतिषा विभूः। अपां यो द्रवणे रसः। अपां यो द्रवणे रसः। अपां यो द्रवणे रसः। तमहमस्मामुष्यायणाय। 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 तेजसे ब्रह्मवर्चसाय गृह्णामि। तेजसे ब्रह्मवर्चसाय गृह्णामि। तेजसे ब्रह्मवर्चसाय गृह्णामि। अपां य ऊर्मौ रसः। अपां य ऊर्मौ रसः। अपां य ऊर्मौ रसः। अपां यो द्रवणे रसः। अपां यो द्रवणे रसः। अपां यो द्रवणे रसः। तमहमस्मामुष्यायणाय। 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 तेजसे ब्रह्मवर्चसाय गृह्णामि। तेजसे ब्रह्मवर्चसाय गृह्णामि। तेजसे ब्रह्मवर्चसाय गृह्णामि। अपां य ऊर्मौ रसः। अपां य ऊर्मौ रसः। अपां य ऊर्मौ रसः। तमहमस्मामुष्यायणाय। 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 ओजसे वीर्याय गृह्णामि। ओजसे वीर्याय गृह्णामि। ओजसे वीर्याय गृह्णामि। अपां यो मध्यतो रसः। अपां यो मध्यतो रसः। अपां यो मध्यतो रसः। तमहमस्मामुष्यायणाय। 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 पुष्ट्यै प्रजननाय गृह्णामि। पुष्ट्यै प्रजननाय गृह्णामि। पुष्ट्यै प्रजननाय गृह्णामि। अपां यो यज्ञियो रसः। अपां यो यज्ञियो रसः। अपां यो यज्ञियो रसः। तमहमस्मामुष्यायणाय। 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 आयुषे दीर्घायुत्वाय गृह्णामि। आयुषे दीर्घायुत्वाय गृह्णामि। ఆయుషే దీర్ఘాయుత్వాయ గృహ్ణామి. ఇప్పుడు ఈ రెండవ పోర్షన్ ఇమమగ్న ఆయుషే అక్కడి నుంచి మనం ఒకసారి కలిపి చెప్పుకుందాం. ఇమమగ్న ఆయుషే వర్చసే కృధి ప్రియగుం రేతో వరుణ సోమరాజన్ మాతేవాస్మా అదితే శర్మ యచ్చ విశ్వే దేవా జరదష్టిర్యథా సత్ ఆయురసి విశ్వాయురసి సర్వాయురసి సర్వమాయురసి యతో వాతో మనోజవాః యతః క్షరంతి సింధవః తాసాం త్వా సర్వాసాగుం రుచా అభిషించామి వర్చసా సముద్ర ఇవాసి గంహనా సోమ ఇవాస్య దాభ్యః అగ్నిరివ విశ్వతః ప్రత్యంగ్ सूर्य इव ज्योतिषा विभूः अपां यो द्रवणे रसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि। अपां य ऊर्मौ रसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि। अपां यो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्ट्यै प्रजननाय गृह्णामि। अपां यो यज्ञियो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय గృహ్ణామి. ఈ ఉదక శాంతి మంత్రం యొక్క పూర్తి చాంటింగ్ మనం ఇప్పుడు చేసుకుందాం, ప్రారంభం నుంచి ఇక్కడి వరకు. వచ్చే వారం మరొక చక్కని మంత్రంతో తిరిగి కలుసుకుందాం. ఓం తేజోసి తత్తే ప్రయచ్ఛామి తేజస్వదస్తు మే ముఖం తేజస్వచ్చిరో అస్తు మే తేజస్వాన్ విశ్వతః ప్రత్యంగ్ తేజసా సంపిపృగ్ధిమా. ఓజోసి తత్తే ప్రయచ్ఛామి ఓజస్వదస్తు మే ముఖం ఓజస్వచ్చిరో అస్తు మే ఓజస్వాన్ విశ్వతః ప్రత్యంగ్ ఓజసా సంపిపృగ్ధిమా. పయోసి తత్తే ప్రయచ్ఛామి పయస్వదస్తు మే ముఖం పయస్వచ్చిరో అస్తు మే పయస్వాన్ విశ్వతః ప్రత్యంగ్ పయసా సంపిపృగ్ధిమా. ఆయురసి తత్తే ప్రయచ్ఛామి ఆయుష్మదస్తు మే ముఖం ఆయుష్మచ్చిరో అస్తు మే ఆయుష్మాన్ విశ్వతః ప్రత్యంగ్ ఆయుషా సంపిపృగ్ధిమా. ఇమమగ్న ఆయుషే వర్చసే కృధి ప్రియగుం రేతో వరుణ సోమరాజన్ మాతేవాస్మా అదితే శర్మ యచ్చ విశ్వే దేవా జరదష్టిర్యథా సత్. ఆయురసి విశ్వాయురసి సర్వాయురసి సర్వమాయురసి యతో వాతో మనోజవాః యతః క్షరంతి సింధవః తాసాం త్వా సర్వాసాగుం రుచా అభిషించామి వర్చసా సముద్ర ఇవాసి గంహనా సోమ ఇవాస్యదాభ్యః అగ్నిరివ విశ్వతః ప్రత్యంగ్ సూర్య ఇవ జ్యోతిషా విభూః అపాం యో ద్రవణే రసః తమహమస్మాముష్యాయణాయ తేజసే బ్రహ్మవర్చసాయ గృహ్ణామి. అపాం య ఊర్మౌ రసః తమహమస్మాముష్యాయణాయ ఓజసే వీర్యాయ గృహ్ణామి. అపాం యో మధ్యతో రసః తమహమస్మాముష్యాయణాయ పుష్ట్యై ప్రజననాయ గృహ్ణామి. అపాం యో యజ్ఞియో రసః తమహమస్మాముష్యాయణాయ ఆయుషే దీర్ఘాయుత్వాయ గృహ్ణామి. ఓం శాంతి శాంతి శాంతి. యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోస్తుతే. విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని క్షమస్వ సాయీశ్వర. अपराधसहस्राणि क्रियन्ते हर्निशं मया। दासोऽयमिति मां मत्वा क्षमस्व साईश्वरा। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वरा। हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु। ॐ शान्ति शान्ति शान्तिः।